ต๋อนนี้ก็เหลืออยู่ในสถานที่กักตั๋วแค่บ่กี่คนนะเจ้า เหตุการณ์บ้านเหตุการณ์เมืองต๋อนนี้ก็เน้นย้ำไปเรื่องของโควิด และก๋านจ้วยเหลือของรัฐบาลตี้จ้วยเหลือชาวบ้านนะเจ้า ในเรื่องของ 5,000 ตังหลายนั้นนะเจ้า งบจ้วยจากรัฐบาลสู่ชาวบ้านนะเจ้า แล้วก็จะมีงบจากรัฐบาลสู่ชาวบ้านแหมหลายๆ เรื่องนะเจ้า แต่ต๋อนนี้ อัตตาหิ อัตตโน นาโถ นะเจ้า ทนายปอยังบอกว่า อัตตาหิ อัตตโน นาโถ มันต้องจ้วยเหลือตั๋วเองก่อนเบื้องต้นนะเจ้า ในเรื่องของก๋านวางตั๋วนะเจ้า ก๋านกิ๋นร้อนช้อนใครช้อนมัน จานใครจานมันนะเจ้า นั่งคนเดียวนะเจ้า บ่ใจ้นั่งร่วมโต๊ะนะเจ้า นั่งห่างกั๋น 2 เมตร กิ๋นคนละครั้งคนละเวลานะเจ้า จานใครจานมัน ช้อนใครช้อนมันนะเจ้า เวลาใครเวลามัน ไม่ยุ่งเกี่ยวกั๋นนะเจ้า ห่างกั๋นในก๋านยืนนะเจ้า ต้องประมาณ 2 เมตรนะเจ้า แต่ถ้าใครสงสัยนะเจ้า ว่าตั๋วเองนะเจ้า ติดน้องโคนะเจ้า น้องไวรัสโควิดเนี่ย เข้าไปในหน้าเว็บไซต์ของสำนักงานสาธารณสุขจังหวัดเจียงใหม่ได้นะเจ้า เปิ้นจะมีแบบฟอร์มคัดกรองนะเจ้า หื้อเฮาเข้าไปกรอก มีสามภาษาเลยนะเจ้า ไทย จีน อังกฤษนะเจ้า ว่าเฮามีอาก๋านอย่างใดพ่องนะเจ้า จะมีไข้หรือไม่นะเจ้า มีอาก๋านอย่างเช่น ไอ เจ็บคอ น้ำมูก เหนื่อยหอบนะเจ้า หรือมาจากต่างประเทศ หรือมาจากต่างจังหวัด หรือไปอยู่ในตี้นักท่องเที่ยวนะเจ้า เผลอไปอยู่ในตี้นักท่องเที่ยวเยอะแยะ คนจีนเอย ตรงนั้นเปิ้นมีแบบฟอร์มหื้อเข้ากรอกนะเจ้า เซลฟ์สกรีนนิ่งนะเจ้า ไวรัสโคโรนา 19 โควิด 19 นะเจ้า เซลฟ์สกรีนนิ่งไวรัสโคโรนา 19 ตรงนี้ ลองเข้าไป ถ้ากังวลนะเจ้า ลองเข้าไปกรอกแบบฟอร์มดู แต่ในสถานการณ์ปัจจุบันของสาธารณสุขจังหวัดนะเจ้า ศูนย์ปฏิบัติการภาวะฉุกเฉินด้านการแพทย์ของสาธารณสุข EOC เจียงใหม่ เปิ้นบอกว่าต๋อนนี้เจียงใหม่ ผู้ป่วยติดเชื้อตี้รายงานไปหนตี้แล้ว 40 รายนะเจ้า บ่มีเพิ่มเลยแม้แต่รายเดียวนะ เป๋นศูนย์นะเจ้า ตั๋วเลขตี้สวยงามมากสำหรับของเฮานะเจ้า แล้ว 40 รายตั้งแต่เริ่มต้นมาเนี้ย มีกลับบ้านกั๋นกี่รายทนายป้อ มีกลับบ้านกั๋นแล้วนะเจ้า 24 รายนะเจ้า เหลืออยู่ในโรงพยาบาล 15 รายแค่นั้นเองนะเจ้า แต่ว่ามีคนที่อยู่รายล้อม ครั้งที่แล้วบอกว่าไม่มีเสียชีวิต แต่ตอนนี้มีเสียชีวิตแล้วหนึ่งรายนะเจ้า พูดง่ายๆ คือ 40 รายนี่มีเสียชีวิตแล้วหนึ่งราย อยู่ในโรงพยาบาลหนึ่งราย กลับบ้านไปแล้ว 24 รายนะเจ้า แล้วอยู่ในระหว่างเฝ้าระวังนะเจ้า 1,084 ราย เพราะไปอยู่ในสภาพแวดล้อมที่อยู่ในกลุ่มของ 40 รายนั้นนะเจ้า แต่ว่า 1,084 รายนี้กลับบ้านไปแล้ว 975 รายตี้บ่ต้องกักตั๋วนะเจ้า ก็ปลอดภัยไป แล้วอยู่ในโรงพยาบาลกี่รายนะเจ้า อยู่ในโรงพยาบาล 109 รายนะเจ้า รักษาตั๋วอยู่สังเกตอาการกั๋นต่อไปนะเจ้า 109 รายตรงนี้ มีคนเดินทางจากกรุงเทพปริมณฑลเจียงใหม่นะเจ้า จ๋ำนวน 13,590 ราย อยู่ในระหว่างเปิ้นไปรายงานตั๋ว 2,592 ราย ติดตามครบ 14 วันนะเจ้า 60,998 ราย เดินทางจากเขตโรคติดต่อระบาด 1,491 รายนะเจ้า อยู่ในรายงานตั๋วแล้วก็สังเกตการณ์แปดราย ก็ออกมาแล้วนะเจ้า ศูนย์ราย หายหมดแล้วนะเจ้า บ่เป๋นหยัง ติดต๋ามครบ 1,483 ราย กักตั๋วครบนะเจ้า ก็ปลอดภัยกั๋นนะเจ้า ต๋อนนี้มีอยู่ 13 รายนะเจ้า ตี้พักอยู่ในเจียงใหม่ กับกองร้อยรักษาดินแดนตี้ 1 ของเจียงใหม่นะเจ้า 12 ราย พักอยู่โรงแรมบีพีเจียงใหม่ซิตี้หนึ่งรายนะเจ้า เพราะว่าบ่สามารถกลับถิ่นกำเนิดได้นะเจ้า อยู่ในระหว่างกักตั๋วนะเจ้า เปิ้นบอกว่าวิธีปฏิบัติตั๋ว หื้ออยู่ในบ้านนักๆ นะเจ้า ห้ามออกไปไหน บ่จ๋ำเป๋นก็บ่ต้องออกไปไหนนะเจ้า บ่เอาตั๋วเองไปเสี่ยงในสถานที่แออัด มีคนมากมายก็อย่าเข้าไปใก้นะเจ้า หันเปิ้นยืนติดๆ กั๋น ยืนห่างออกมาเลยนะเจ้า อย่างน้อย 1 เมตรนะเจ้า แต่หื้อได้มากตี้สุดนะเจ้า 2 เมตรอัพยิ่งดีนะเจ้า โดยเฉพาะเป๋นคนตี้เฮาบ่ฮู้จักนะเจ้า ลดก๋านสัมผัสทางตรงนะเจ้า จับมือถือแขนกอดเอวกอดอก คอกั๋นนะเจ้า ลดกั๋นตรงนี้นะเจ้า อาก๋านกอดตังหลายนะเจ้า อย่าทำนะเจ้า เกาะนะเจ้า ก็อย่าทำ เกาะกับกอดมันต่างกั๋นนะเจ้า เกาะนี่ก็คือแค่เอามือแตะเฉยๆ นะเจ้า แต่ถ้ากอดก็คือเอาสองแขนเข้าไปโอบนะเจ้า แล้วก็ตั๋วแนบชิดนะเจ้า ตรงนี้ ต้องดูกริยามันต่างกั๋นอย่างใดนะเจ้า ปี้น้อง เกาะกับกอดนะเจ้า ปี้ๆ น้องๆ ตังหลายนะเจ้า ความเสียหายของเกาะกับกอดนี้ มากมายมหาศาลเลยนะเจ้า ในสถานการณ์ปัจจุบันในเรื่องของน้องโคนะเจ้า ต้องทิ้งระยะห่างกั๋น 2 เมตร สาธารณสุขจังหวัดเปิ้นประชาสัมพันธ์มานะเจ้า ศูนย์ปฏิบัติการภาวะฉุกเฉินด้านการแพทย์ของสาธารณสุขจังหวัด EOC นะเจ้า Social Distancing นะเจ้า ระยะห่างปลอดภัย ห่างไว้อุ่นใจ 1 ถึง 2 เมตร 1 ถึง 2 เมตร 1 ถึง 2 เมตร ท่องไว้ในใจ๋นะเจ้า ปี้น้องจาวร้านตลาดตังหลายนะเจ้า อยากปลอดภัยต้อง 2 เมตรเจ้า สถานการณ์ในปัจจุบันนี้ชาวโลกตังหลายนะเจ้า ไวรัสโคโรนา ดิสแตนซ์ตังหลาย ตรงนี้เฮาต้องระมัดระวังนะเจ้า เปิ้นเขียนลงไว้ในวันตี้ 14 เมษา เดือนนี้นะเจ้า ปี๋นี้ เดือนนี้ ปี๋นี้นะเจ้า เปิ้นเล่าบอกว่า ข้อมูลตั้งแต่วันตี้ 5 ถึงวันตี้ 14 เมษา คนป่วยยืนยันติดเชื้อจำนวน 1,923,280 รายนะเจ้า นี่เป๋นข้อมูลของชาวโลกนะเจ้า ทั้งโลก โลกทั้งใบนะเจ้า โลกกลมๆ นะเจ้า บ่ใจ้ประเทศไทยนะเจ้า ถ้าล้านป๋ายนี่ต๋ายสลบแน่เลย แล้วก็มีคนเสียชีวิตจากโรคไวรัสโคโรนานี้ 100,000 กว่ารายนะเจ้า จากทั่วโลกเลยนะเจ้า ส่วนสถานการณ์ประเทศตี้มียอดผู้ป่วยมากตี้สุดเป๋นอันดับแรกคือสหรัฐอเมริกานะเจ้า มี 586,377 ราย ต๋ายไปแล้วนะเจ้า 23,160 ราย สเปนพบผู้ป่วย 170,099 ราย ต๋ายไปแล้วนะเจ้า 17,756 ราย และอิตาลีพบผู้ป่วยรองลงมาคือ 159,516 รายนะเจ้า เสียชีวิตไปแล้ว 20,465 ราย เพราะฉะนั้นถ้าบ่ต้องก๋านหื้อประเทศไทยนะเจ้า เกิดเรื่องแบบนี้ขึ้นเป๋นแสนๆ ราย อย่างนั้นต้องเว้นระยะห่าง 2 เมตรนะเจ้า แต่ในไทยนี้ข้อมูลตั้งแต่วันตี้ 13 เมษาตี้ผ่านมานะเจ้า ผู้ป่วยกลับบ้านได้ 117 ราย ผู้ป่วยรายใหม่เพิ่มมา 34 ราย ในจังหวัดอื่น เจียงใหม่บ่มีเพิ่มนะเจ้า แต่มีต๋ายนะเจ้า ในกลุ่ม 40 คนตี้ถูกกักตั๋วนั้นมีต๋ายหนึ่งราย กลับบ้านไปแล้ว 24 รายนะเจ้า ตรงนี้ต้องระมัด ระวังกั๋นตวยนะเจ้า ทนายปอก็ได้คุยกับสมาชิกตี้พบปะกั๋นทุกวันนะเจ้า เปิ้นก็เล่าบอกว่า เออ เนี่ย คุณยายตี้ไปบ่อนไก่มานะเจ้า บ่ได้ไปเองนะเจ้า ลูกบ่าวไปบ่อนไก่นะเจ้า ถ้าจะเป๋นรายเนี้ยนะเจ้า ตี้ต๋ายนึ่งรายเนี่ย พอดีคุณยายเปิ้นสุขภาพบ่แข็งแรง แต่ลูกบ่าวตี้เปิ้นตี้ไปมานั้นน่ะ ปลอดภัยนะเจ้า แต่ตั๋วเปิ้นเองน่ะ ก็ไปเฝ้าเทวดา ชาวกาดเปิ้นก็เดินมาคุยกั๋นนะเจ้า เปิ้นก็อยากหื้อหมู่เฮาดูแลซึ่งกั๋นและกั๋นนะเจ้า ตรงนี้จะเยียะอย่างใดดีนะเจ้า ในสถานการณ์ปัจจุบันนี้ เกิดเรื่องแล้วจะแก้ปัญหาอย่างใดนะเจ้า ก็คือร้านใผร้านมันนะเจ้า บ้านใผบ้านมัน จ้วยกั๋นดูแลซึ่งกั๋นและกั๋นนะเจ้า อย่าหื้อเกิดเรื่องบ่ดีขึ้นมาแหมนะเจ้า และทิ้งระยะห่างไว้ เจื้อเปิ้นนะเจ้า เจื้อเปิ้น เจื้อใผ เจื้อรัฐบาลนะเจ้า เจื้อเจ้าหน้าที่สาธารณสุขนะเจ้า เปิ้นออกมาเตือนหมู่เฮา ดูแลหมู่เฮาแล้ว เฮาก็ต้องอัตตหิ อัตตโนนาโถ อัตตหิ อัตตโนนาโถนะเจ้า คือบ้านใผบ้านมันนะเจ้า มุมใผมุมมันตรงนี้ แล้วทนายปอทำไมออกไปล่ะ อ้าว ก็ต้องไปซื้ออาหารกลับมากิ๋นนะเจ้า ในช่วงเวลากลางวัน แต่ว่าหลังตอนเย็นทนายปอก็ลงประตู๋เลยนะเจ้า ยังมีคนแซวทนายปอเลย ตั้งแต่ก่อนเกิดเหตุการณ์โควิด บอกว่า แม่ 6 โมงลงประตู๋เข้าบ้านเลย บ่ออกไปไหนเลยสักตี้เลยเนาะ ทนายปอ นั่นคือสาเหตุที่ต้องดูแลผู้สูงวัยเพื่อให้ความสบายใจนะเจ้า ออกไปตังนอกเดี๋ยวเปิ้นจะวิตกกังวลว่าเฮาไปเจออะหยัง แล้วเปิ้นจะต้องมานั่งรอปิดประตู๋นะเจ้า หายแซ็บไปไหน บ้านก็บ่อยู่ ไปแอ่วทั้งวันทั้งคืนอะหยังต๋อนนี้นะเจ้า แต่สิ่งนึ่งนะเจ้า อยากจะเตือนหมู่เฮานะเจ้า เวลาใจ๊แอลกอฮอล์ หื้อดูฉลากนะเจ้า รายการข้างขวดนะเจ้า เวลาไปซื้อก็ไปซื้อร้านขายยาตี้เปิ้นมี อย. นะเจ้า มีเภสัชกรนะเจ้า ระบุไว้ตวยว่าต้องบ่มีเมทิลแอลกอฮอล์นะเจ้า แล้วก็อย่างน้อย 70 เปอร์เซ็นต์อัพนะเจ้า 70 เปอร์เซ็นต์อัพนี่ก็คือฆ่าเชื้อโรคทั้งหลายทั้งมวลได้ แต่ยกเว้นโควิดนะเจ้า โควิดนี่ต้อง 75 เปอร์เซ็นต์อัพถึงจะฆ่าเชื้อได้ ทีนี้ด้วยสถานการณ์ปัจจุบันนะเจ้า อ๋อ ฆ่าเชื้อมันขาด สเปรย์ล้างมือขาด แต่ว่ามีพ่อค้าหัวใสบางรายนะเจ้า ใจ๊เมทิลแอลกอฮอล์ฆ่าเชื้อตรงนี้ ต้องบอกว่าอันตรายอย่างยิ่งนะเจ้า ผลข้างเคียงของเมทิลแอลกอฮอล์ อย. เปิ้นออกมาเตือนว่า มันจะเป็นสารอันตราย ห้ามนำมาใช้เป็นส่วนประกอบของเจลล้างมือนะเจ้า หื้อไปซื้อร้านขายยาตี้น่าเชื่อถือ ตรวจสอบเลขที่ใบรับจดแจ้งนะเจ้า อ่านก๋าข้างขวดนั่นน่ะ กระดาษก๋าข้างขวด เลือกซื้อเอทิลแอลกอฮอล์ อันตรายจากเมทิลแอลกอฮอล์คือหลอดลมนะเจ้า ลำคอ เยื่อบุตาจะอักเสบนะเจ้า จะปวดต๊อง จะเมาหัว จะคลื่นไส้อาเจียน หายใจ๋บ่สะดวก ต๋าก็จะพร่ามัวและก็ถึงกับบอดได้นะเจ้า กล้ามเนื้อก็จะกระตุก นั่นน่ะสิ ทีนี้แหละแม่ กฎหมายก็จะเข้าไปจัดการละนะเจ้านะ เรื่องของ อย. นี่เองนะเจ้า สาธารณสุขก็จัดการหื้อนะเจ้า ตรงนี้ เปิ้นก็มีตำรวจหลายคนนะเจ้า สถานการณ์ปัจจุบันเปิ้นบุกเข้าไปจับแหล่งผลิตแอลกอฮอล์เถื่อน บ่ได้มาตรฐานและบ่ได้ขออนุญาตหลายตี้นะเจ้า ไหนพ่องละ ตี้เปิ้นบุกเข้าไปจับ แหล่งเถื่อนเหล่านี้นะเจ้า แหล่งเถื่อนเหล่านี้มี แหล่งผิดกฎหมายแอลกอฮอล์ฆ่าเชื้อในสถานการณ์ปัจจุบันนี้มีหลายตี้นะเจ้า จับหน้ากากแอลกอฮอล์เถื่อนรวม โอ้โห เปิงมันแป๋งกั๋นเนาะ ใผจะไปอดใจ๋ไว้ได้เนาะ 50 ล้านบาทนะเจ้า ตำรวจร่วมกับ อย. แถลงจับกุมแหล่งผลิตและจำหน่ายชุดตรวจหาเชื้อไวรัสโคโรนา 19 หน้ากากอนามัยพร้อมเจลแอลกอฮอล์ บ่ได้รับอนุญาต 50 ล้านบาทนะเจ้า สำนักงานตำรวจแห่งชาติ กองบังคับการปราบปราม สำนักงานคณะกรรมการอาหารและยา บุกจับนะเจ้า บุกจับ ผู้ลอบขายหน้ากากอนามัยราคาสูง ผลิตเจลแอลกอฮอล์โดยบ่ได้รับอนุญาต และจำหน่ายชุดตรวจโควิด 19 บ่ได้มาตรฐาน โดยมีของกลางเป็นหน้ากากอนามัย 350,000 ชิ้น ชุดตรวจโควิด 55,000 ชุด เครื่องวัดอุณหภูมิ 1,200 เครื่อง แอลกอฮอล์ 53,000 ลิตร เจลผสมแอลกอฮอล์จำนวน 7,896 ชิ้น และผลิตภัณฑ์เครื่องสำอาง 8,271 ชิ้น รวมของกลางที่ตรวจยึด 50 ล้านบาทนะเจ้า มีผู้ต้องหาจื้อเฉินเหล่ยนะเจ้า อายุ 35 ปี๋ และเหวินปินปินนะเจ้า อายุ 24 ปี๋ เป๋นคนจีน พักในซอยวชิรธรรมสาธิต 53 แขวงบางจาก เขตพระโขนง กรุงเทพฯ พระโขนง กรุงเทพฯ นะเจ้า ค้นโกดังของตึงกู้นะเจ้า ปะชุดตรวจโควิด 19 4.5 หมื่นชุด เครื่องวัดอุณหภูมิ 1,200 เครื่อง และหน้ากาก 3.5 แสนชิ้น โอ้โห รวมๆ แล้ว 33 ล้านบาทนะเจ้า แล้วก็ นำเข้าเครื่องมือแพทย์โดยบ่จดทะเบียนสถานประกอบการ บ่แจ้งปริมาณนำเข้า ปริมาณส่งที่เหลือ และความผิดตามประกาศคณะกรรมการกลางว่าด้วยราคาสินค้าและบริการนะเจ้า เจ้าหน้าที่ตำรวจและ อย. ทลายโรงลักลอบผลิตเจลปลอม ภายหลังเข้าตรวจค้นบ้านเลขที่ 97/67 บึงน้ำรัด ธัญบุรี ปทุมนะเจ้า ยึดของกลางเป็นผลิตภัณฑ์แอลกอฮอล์จำนวน 50 ถัง 50,000 ลิตร เจลผสมแอลกอฮอล์จำนวน 456 แกลลอน และสำเร็จรูป 1,180 ขวด พร้อมอุปกรณ์การผลิตบรรจุภัณฑ์ ฉลากผลิตภัณฑ์เป็นจำนวนมาก เบื้องต้นอยู่ระหว่างการขยายผล ก็ดูกั๋นต่อไปนะเจ้า โห ว่าง่ายๆ คือเคสนี้เคสเดียวก็คือ 55 ล้านนะเจ้า รวยอื้อเลยอะ ถ้าบ่โดนจับนี่นะเจ้า แต่โดนจับเนี่ยก่อน แล้วถ้าเกิดเจลนั้นเจลปลอม มีแอลกอฮอล์ฆ่าเจื้อตี้บ่ใจ้มาตรฐานต๋ามกฎหมายนะเจ้า ตรงนี้เฮาก็ต้องมาเสียก้ายารักษากั๋นแหมนะเจ้า ถ้าไปเจอเมทิลแอลกอฮอล์ เป๋นตั๋วสารเคมีตี้เป๋นอันตรายนะเจ้า เอทิลเท่านั้นนะเจ้า เอทิล ตั๋ว A เอทิล บ่ใจ้ M นะเจ้า METHYL นี้มีพิษนะเจ้า แต่ถ้าเป๋นเอทิลแอลกอฮอล์นี่ก็คือปลอดภัยนะเจ้า ส สาธารณสุขเปิ้นก็พยายามจ้วยเหลือและดูแลเฮาตลอดเวลานะเจ้า แต่เฮาก็อย่าลืมดูแลตั๋วเก่านะเจ้า เพราะฉะนั้นตรงนี้ ทุกอย่างในปัจจุบันนี้นะเจ้า ทนายปอนึกถึงสิ่งที่ผ่านมาแล้วในอดีตนะเจ้า ที่พวกเราได้รับการดูแล จากพระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลที่ 9 นะเจ้า ในเรื่องของอะหยัง พอดีคือพอเพียงนะเจ้า เพียงพอก็พอเพียงนะเจ้า พอดีคือพอเพียง เป๋นหลักดำเนินชีวิตที่พ่อทิ้งไว้ให้เรานะเจ้า น้อมรำลึกในพระมหากรุณาธิคุณในรัชกาลที่ 9 นะเจ้า ว่าพระองค์ท่านได้ดูแลหมู่เฮาแล้วนะเจ้า เฮาต้องนำหลักตัวนี้เข้ามาใจ๊นะเจ้า ต๋อนนี้สภาวะโควิดนะเจ้า ต่างคนต่างอยู่บ้านใผบ้านมัน ปิด เพราะฉะนั้นสิ่งที่ตามมาก็คือรายได้นะเจ้า รายได้ที่หายไปนะเจ้า เพราะฉะนั้นเราต้องเตรียมตัวนะเจ้า เตรียมตัวอะหยัง เริ่มนะเจ้า ไก่คู่นะเจ้า แหม ไก่คู่ก็เพราะหยัง ไก่คู่ยังได้กิ๋นไข่นะเจ้า ไก่ปู๋ไก่แม่นะเจ้า ไก่ปู๋ไก่แม่ได้ลูกออกมานะเจ้า ถ้าผสมพันธุ์กั๋นมันก็จะได้ลูกที่ ไข่ที่มีลูกนะเจ้า ไข่ที่มีเจื๊อ เพราะได้ฮับผสมน้ำเจื๊อ แต่ถ้ามีไก่ตั๋วแม่นะเจ้า บ่มีขาตา บ่มีลูกออกมานะเจ้า บ่มีน้ำเจื๊อออกมาตรงนี้ แต่เฮาได้กิ๋นไข่นะเจ้า หมูแม่นะเจ้า หมูแม่หมูปู๋อย่างละตั๋ว ถ้าใผมีตี้นะเจ้า หมูแม่หมูปู๋ แล้วก็ไปกาด เวลากิ๋นหยังแล้วนะเจ้า ผักไผ่ หอมด้วน ต้นหอม ผักชี เอามาจ๋ำเลยนะเจ้า ใส่ตะกร้าจ๋ำไว้ข้างบ้านนะเจ้า ตรงไหนมีดิน ถ้าบ่มีดินนะเจ้า กระถางดอกไม้นะเจ้า เอามาเสียบมาจ๋ำกั๋นนะเจ้า ถ้าเฮาฮักพ่อนะเจ้า พอดีคือพอเพียงนะเจ้า